హాయ్ అండి. నిన్న మన వీడియో చూసి ఒక కస్టమరు ఫోన్ తీసుకొచ్చారు. దాని కెమెరా చూడండి, స్టార్టింగ్ ఎలా ఉందో చాలా క్లోజర్గా బ్లరింగ్గా వస్తుంది. దానికి మనము రిపేర్ చేసిన తర్వాత మళ్ళీ వీడియో చేస్తున్నాను. మళ్ళీ ఒకసారి ఇప్పుడు చూడండి, దాని తర్వాత ఎలా వస్తుందో, ఎంత నీట్గా వస్తుందో. కస్టమర్ అయితే మాత్రం చాలా హ్యాపీగా ఫీల్ అయ్యారండి. కనుక మీకు ఇట్లాంటి కెమెరా ఇబ్బందులు ఉన్న, మొబైల్ ఇబ్బంది ఉంటే తీసుకొచ్చుకుంటే మన దగ్గర బెస్ట్ సర్వీస్ ఉంటుంది, బెస్ట్ ప్రోడక్ట్ ఉంటుంది.